హాయ్ హలో ఫ్రెండ్స్, వెదర్ చేంజ్ అయింది కదా, మీకు కూడా ఇంట్లో చేంజ్ అయి ఉంటుంది. ఏంటిది అనుకుంటున్నారా? ఏం లేదండి, ఇన్ని రోజులు కోల్డ్ ఫీవర్ కాఫీ ఏది లేదు, కానీ ఇప్పుడు మాత్రం ఖచ్చితంగా కోల్డ్ కాఫ్ ఫీవర్ ఉండే ఉంటుంది. మాకైతే ఉందండి, మా పక్కన వాళ్ళకి కూడా ఉంది. అందుకే మీకు కూడా ఉందేమో అని ఇది చూపిస్తున్నాను, మీరు కూడా ట్రై చేయండి. ఏంటనుకుంటున్నారా? బ్రౌన్ కలర్ లాగా అనిపిస్తున్నాయి వాటర్, ఏమేసింది అనుకుంటున్నారు? ఏం లేదండి, ఇది మా అత్తమ్మ చేతి వంట. మా అత్తమ్మకి ఫుల్ కోల్డ్ కాఫ్ అండి మాలాగానే. అందుకని మిరియాలు తీసుకొని దంచి అవి వాటర్లో వేసి బాగా మసలబెట్టింది. అలా మసలాక ఒక కప్లో పోసుకొని మార్నింగ్ బ్రష్ చేసుకున్నాక డ్రింక్ చేస్తే ఒక 2-3 డేస్ మనకి కోల్డ్ కాఫ్ తగ్గిపోతుంది. నేను ట్రై చేశానండి, మీరు కూడా ట్రై చేయండి. ఇది మాత్రం అప్పటి నుంచి చేస్తున్న రెసిపీ, మీరు కూడా ట్రై చేయండి. బాయ్ బాయ్. సబ్స్క్రైబ్ చేయడం మర్చిపోకండి, ప్రతిసారి